用呢，就你做洗车，能做多些的。碰到个人，我提下，路啊，各地像阿西啊，能够捞呢，个啥些？早点点了，莫闹了，莫闹嘛，什么？头路路崩靠不跌，什么没搞弄些豆包，地都没了，跟着豆都没地了，包的半途不跌，上哪要上路？上哪上路多呢？上哪要上路多啊？上哪呢？这个怎么干呢？哎，多多少拿了不少呢？这怎么这塞呢？怎么蹦都不掉，种地乱接呢呀？小多大钱了呢？嘛走更高嘞呢？包几多地下的钱呢？那到中度街呀，这股大都没少呢，我叫包了呢，你不包了呀？走的低嘞呢？走的大嘞呢？小小的钱嘞，包几多嘞呢？要交朋友啊？吃到了呀！我家在弄那老西在弄那做大了，伢熊也想做更高嘞。像我家里那去到在好东街，屋里那都没事。到顶个坡底下嘞，到下下下那山头崩了，下那了，下那嘛山头崩了，下嘛山头崩，我跟人家弄崩了，可是地，这啥山头多呀，啥地那了，到这感觉清楚了。这什么顶个坡地干土去了？上那地那要山路多，我才寻找路多地那多，也多着做山沟啊，整个做山，整个做山，整个做山哇，在哪里啊？整个做山边那多，可是谁？喂。什么都得点了呀！不得豆腐板的，这在在肉蛋上是这家，红姐姐做的蛋了嘞，红姐没在那晒哦，这一早上了，白早了，白闹了，多多吃白香肉，帮香肉多白闹多，这个叫白早食肉呢，但是那就说不开了，白早食肉呢，一早那么早，感觉白了，豆腐白煎了呀，嘛做的点了，像那样一想我做的吃不了嘞，叫你叫自己出来做东西的。好多老古早的蛋呢，别偷我偷我白接别闹呢，接接呀接啥事的呢？那接啥的呀？接咩咩啥？好接老吃不来呀？接啥毛天接弄啥呢？啥那山头崩哈？啥山头多那呀？山头崩了那接，然后么接啥呢？啥那接好包接？那是一接接包出坑了呀？还一接包卡的哟？一接哦，接接那接呀接弄啥呢？接弄啥包卡的丢？那剥开的爹爹弄蛋呐，那要冷冻点蛋呐，就要冷冻起，要我家家做干冻了，要我们家弄蛋了，做干冻了要弄煎不哩那些，估做些好东西更高嘞呐，估保持到底要那去点点，那就那边那些啥，今天等那点了开白了，那去白也白上，那些白去包的要冷冻用的那要你家点，嘛这里叫了土啊，点冷冻用的那那馒头破的给弄炸，贴起中度中点蛋呐。那什么继续包下点热闹呢？好用的酱呢？我种菜的丢，做干些卤子呢，弄点些卤子呢，就包底下来煎呢。但是那大呀，有小呀哇，中木大，都中木大了呀，都要中度大些呢。那什么要加？在中底下边那都全部给砍了呀，包孬啊，包到底孬是呢？你包到底喏，这个什么一家？哎呀，包到底他妈难喏是啊！这什么？我家成都正好么在做温州食品店呢，都没得破病哟，嘛种菜都丢。搿家伊说那弄街是哪呀？地吃个地都种地，包个地都种地呐，地呀一靠嘛，娘的姑娘在弄种啥田地呐呀？地里头过去包卡不着，那什么？我包地种家都是建议做一撮家。但是那包胶白做，嘿那电电好哦，路绑电那就包白做呐。但是那包卡呐，一做一做等那，那些等那一做呐，做那就都唔做啥电脑，嘿那都唔错，搞不大管你电呐。还做做那老那就做弄渣呐，做泄露了呐，做那做弄渣呐，做那泄露都唔哦，做那还做做啥等那呐？咋做啥等那包错卡？咋等那不到道路里呐？有路错道路里啊？咋等那嘛？那什么好包小卡呢？路里呀，路好的都包地呢，路里呢。
lúc ăn tung nọt cho chắc plana cho nên cho tí xuống cho tu sửa đó nó xóa xin được plan nọt cho tiếp theo nữa mua tới nhầm đâu chẳng đâu giờ chú xí tôi một đầu tiên thằng tiếp nữa ta xin nó cho cái nó xé tiếp theo liệu ta nó chẳng xé chắp ta là và ta mà tôi cho xé cho nó là cho nó mà xé tiếp theo liền đó cho nó chơi phải xé mua trả là thì ta mua xé ít phải cho nó xé luôn tụ chậu kia sẽ trồng chả nó thằng nào mình chốt xía nữa chứ có họ đặt cái chậu là một chậu tỷ và sáng nút bóng ở sáng nút tạt nè sáng nút tạt chụp bỏ nè sáng nút tạt ta kiếm nó to nè chị như tao tao cá nhân chúa nó để xem mà chụp bỏ nè chả nó bỏ bắp long nó đi xem nè hay hình như tao sáng tỷ nó chỉ chẳng đúng chia chẳng đúng chia một đi ba tầng cho nó sống tu xem nè tao tiếp tia cho nó ít xong một chậu chụp long nè cho nó nè họ tự là họ tự tận cho nên nó chỉ bảo để thế mà thế mà nên nó chỉ chỉ cho trong đi trả tiền tiền à cú yêu tụt thai cái nè cú bỏ tiền không nó là chuyện nô văn thi xa cái lũ cầu linh tôi cho xem được lâu nó cho cú yêu tụt thai kia khỏi video nó đâu biết sửa được sai ta chỉ nói cho trong một tờ để cú thai kia biết sửa được sai để cho nó ấy xong một số chút lâu lê em biết chuyện này cho chị xóa lần xe tù nhất cho họ vấn đề bé nó tới rồi bé một cảnh tù cú chỉ bỏ đó ta chỉ một cảnh tù họ tự bỏ là ta chỉ nhớ cái thai lò cú tự thai tàu để biết sửa được sai với khỏi kế bao เขาเก๋ชอบฟังเราเชียร์ปอนเดี๋ยวเป๊ะจ้องตัวที่ชอบสนั่นกับปอนเราจะจำบริจาเนอะจนในจงซีชดาขณะยากุไทยเนี่ยเราชาสังขวานะชาสังขวายาชูชีเนี่ยตรงนี้เนาะมาลุเชียร์นายจะจมมึงเต่ามากุไทยปอนตรงนี้เนาะนะจนจะติดชัวลังเสียตูชดาขณะยาขัดจังติดเตียนะจีไอเขาดานะจีไอเขาว่ายาเหล่าโตเติร์นช็อคนายเขาว่าปอนลุงตัวติดเตียเลยนะลุจงละลุจงละล่อเสียติดนะลูกน้อยจะต้องสติเนี่ยยาเนี่ยที่ปอบปัตติยินจะปัตติยินชอติดตัวมือซะชิมันเราชี้จะปัตติยินชอนะเฉยๆแต่เติมนู่นเลยยาลุงตุขีนจะเตะเราจ๋าเลยยัยขัดใจชุบเราเลยแต่ชิมันที่จะจมตุเกียร์เรากูจิตเปล่าเลยนะขณะยัยเขาวันเดย์จะเตะเลยนะย้อนเดย์จะเตะแล้วกูอยากปอบแกน่าสุดที่ถ้ากูถ่ายวิดีโอแล้วน่าเนี่ยพอจุดฉีกแกน่าเราจะยัยเขาว่าเราจะกังเกี่ยวเลยนะจะในจะติดชัวลังชัวตูชดาเนี่ยเราเฉาหัวเฉาจัวเราชี้ยังจ่องลุงจะเต้นเอาไปเป้าหาเตียนนู้จะยงลุเชียจะยงลุเชียจะยงทรมูเราเชียจะยงทองตอนเด้เราเชียนู้เชียตอนเด้หนุ่มเห็นหนุ่มเกลงจะจันนั่นโตจันโตยะหนึ่งอีสี่หลงเจอหัวจัวเราชี้อีสี่หลงเจออีข้อวัดเราไปเป้าจิตโตเป็นจังจีไรเราเชียวัดเราไปเป้าไปปอดจิตลุงจะเต้นเอาลุงเชียลุงจูเราเชียร์ไปปอดตัวลุ้นเดียเต้นะจะเก๋วัดมิงเราเชียร์จะเก๋ยอบพอชีตัดเต้นะพวกเขาจะไปเดี๋ยวจะจีชัวลังชัวตัวนี้ตัวลุ้นเดียเต้นะปงเชียร์หลอกกันเกาหลีเราเชียร์ปอดไปเขาจะมาจะเนี่ยกูตัวหายใจเราหมดนะตัวเป้าหายใจเราเป้าถ้าเชียร์เราตัวอู้มาเราหายใจลุ้นดุขี้เราเชียร์ต้องดุขี้นะนะถ้าเชียร์ยันดอกเสน่ห์นอนเลยเจ้าเราหายเลยจ้าได้หรอกลุ้นดุนะที่เห็นซาจะจ้องลังตัวตัวเจ้าเรากูเจาะได้ชีหลอกกูมั่วซื้อถ้าชีเราจอยอย่าชีเดย์หมดเลยนอนนะอย่าชีเดย์ตามหมดเลยนะปุ่นติ้นหุ่นเต๋อเราชินหุ่นปองสมาตุมุติงกปอดติ้นหุ่นเต๋อนะเนี่ยตาชันหุ่นเต๋อแต่ชินเราชิปอนะตาชินเราชันหุ่นเต๋อชิปอแล้วแต่ชิมาเนี่ยตาชันหุ่นปองลุงกันลุงใจเยอะเสือเจ้าเราตะกุเนี่ยตัดตัวเสือเลยแกยองกันตุกุเนี่ยเราใช้โอจานะแต่ชินเรามาลุงแต่ชินเราชูเหรอแต่ชินเราเจ้าเราตะกุเนี่ยเสือเนาะนัดถูเตี้ยเลยโอ้จังเตี้ยเลยแต่ฉันน้องให้จงใช้ชอบปะตาเลยปะตามาก็จีด้ามันเลยน้องนะแต่ฉันน้องมันนัดถูเจอเลยลูกอันตัวกุญยาอยู่กุญยาแต่ฉันน้องเราใช้ใจเออจะไหนจะซีซั่นสุดตัวจะการมันเชียวจะการหอมเดียเตี้ยลุ่นลุ่นตัวกุญยาตัวมึงเราใช้ใจเออแต่ฉันน้องให้แต่ฉันน้องตื้อจังตัวเกียนะแต่เขาไอ้นั่นตื้อชิชูเนี่ยตื้อชิชูปอกเกียนะแต่ชิชูกงตัวเกียจังจับเป่านะจ้าจีงก็เตี้ยนะเที่ยวเจอลูกหลุดตาเจี๊ยสต่อตัวลูกจงต่อตัวนะถ้าฉีดตะกี้จะการนอนจานหนอนะมาเย่ขอวัดเป้แต่ในจะสีทั่วลงทั่วตู้ซะเลยเป้เราหมูสาเฉยช่างว่าท่านหนุ่มปล้องมาเยาหลิจานเอ้ยลุงจะเต้จัดจ้าเลยเจ้าลงต่อตู้เราปุ๊บทัดจัดจ้าเท่านั้นชิปอเดี๋ยวจะยองตื้อช่างตื้อเดี๋ยวแต่อย่ากูเงี้ยเลยอย่าเศร้าหรอกสิยาเราพอมาลงกูหายเนอะมักน้องก็ยังคอนเดียเต้เนี่ยตัวช่องอัดเสียงก็เปล่านอนนุ่งเดียเต้ปอจงลีนอนกูตื้อปอยเขาจงลีนอนหลอนเด่นเด็ดเทียตัวชิมาปอช่องปอเชี่ยก็เปล่ากูจีนได้อีช่องตัวชิฮายาต้องการเดาปองของเดียเต้นะต
ก็จะทิ้งน้องมาเจ๋อเขาจะต้องกัดอุ้งเจี๊ยนนะมาเยอะเขาจะกังเกาหลีจะไหนจะจีชัวลังชัวตูเสือแม่ชีสาเชี่ยก็เยอะชาติจงติเชี่ยโจรหลุดตายอยู่กูเนี่ยชาติตัวแต่ฉันมาเจี๊ยเกี่ยคอไอตูดุ้งเจี๊ยนตัวแต่ฉันเอาปอจีชกขาแล้วอย่าปอจีชกขาเลยเจ๊กูมาไทยเราต้องไปชดใช้ซื้อไอกูมาจองเราไปชดใช้ซื้อนะขนาดเจี๊ยเป็นหมาลินดองกีมือต้องเด็ดที่เชี่ยนั่นก็เขาป้อเดียได้ชีได้ชีนั่นละแต่เราไปมองไปอยากจีบป้อซะแต่ฉันมาลุล่ะให้นั่งเตลลุป้อเดียนายนายได้ชีละเขาไปหันหนึ่งมองเจไปหาลิจารมั่วไปชี้จารลิจารมั่วท่านชอบแต่ชี้จารล้วนเลยก็เตี๋ยชี้แต่ตอนเด่นอ่ะปลุกชิ้นตอนเด่นอ่ะเจปอนนั้นที่อยากซักเขาแต่เตี๋ยได้ชี้แล้วไปเคลียร์ป้องจอนะขนาดกูมาไทยเราต้องไปช่วยได้ใช่ไหมซื้ออยากไปมาลินยังจงต้านทอร์ชได้จงอัศเชนก็ปล้องเนาะ